যদি আমি ঘুমাইবার সময় অজু করিয়া ঘুমাই আর ভাগ্যচক্রে যদি আমার মউত অই যায়, তাইলে আমার মউতটা স্বাভাবিক মউত অইবো না শহীদি মউত অইবো? মাতউক্কা, কোনটা? অজু করিয়া ঘুমাইলে আপনারে স্বপ্নে আজাল বিজাল দেখাইতো পারতো নায়। শয়তানে স্বপ্নে আজাল বিজাল দেখাইতো। ডাইন কাতে ঘুমাইলে শয়তানে বেড়া লাগাইতো। আর যদি অজু না করিয়া ডাইন কাতে না অইয়া আন্দাজে চিত অইয়া হুতই, আর মোবাইলর গান হুনি হুনি আল্লায় যে মোবাইল টিপি টিপি হুতই, মাশাআল্লাহ, আল্লায় দিছে, ঘুম লাগছে না লাগছে, উহে দেখবো দেশও রইছে না। কতগুন অন্তর, কতগে গিয়া বল খেলাত উঠিয়া গৌলে খায় চিন্তা। গিয়া আনতে গেল উঠিয়া লঙ্গি তুলে। আয়, একদম আয়। জীবনে আল্লায় দুগু ফুয়া দিছে, কিন্তু তারে মেসাব বানাইছে। আমি পয়লাউ দৌড় দিই মুনহানা। ওই সময় দোয়া লাগতো না, আগে কো বিয়া ঠিক আছে। মার বলছেন কি? কয়জন মুসলমানর বিয়া শাদী নবীর তরিকা মতো অইছে? আমি তো বেহেস্তো যাইতাম, জি বেহেস্তো, আমি মেসাবো যাইতাম, আপনেও যাইতা। মদ খায় যে বেটা হাউকু। যেগিয়ে চুরি করে আগে আল্লার নাম লয়, জানইন না নি তা? বড় হামাইতে কয় আল্লা, বড় আশা করি হামাইতে বাঁচাইতে কয়। তারও মন ঠিক আছে। আরে ভাই, যেতা স্মাগলারি করে, তারাও আল্লারে মনো করে। কিন্তু কিতা করবো? যেগিয়ে গাঞ্জা খায়, তারেও জিকাইও, আন্দাইর এক জাগাত নিয়া বুলে, "ও ভাই, ইতা দিল খাইরে, বেহেস্তো যাইতলা দিবো।" কইছে, "ভাই, মিছা কইছা, বেহেস্তো।" বুঝা যায়, বেহেস্তি খান তার হউর বাড়ি, খালি অর্ডার দিল আর মুরগর রান রেডি অইছে। কিচ্ছু না, কিন্তু জানে না। সত্যি করি কউক্কা চাই, আমরা বেহেস্তো যাইতে অইলে আল্লার হুকুম নবীর তরিকা মানা লাগবো না? মাতউক্কা, লাগবো নি? অখন আপনার জিন্দেগির কুন বিষয়টারে আপনে সামনে আনলে আল্লার হুকুমর ভিতরে চালাইরা, নবীর তরিকার ভিতরে চালাইরা, একটা বিষয়। খাইতে সময় কয়জন মুসলমানে আমরা আল্লার হুকুম নবীর তরিকায় খাইয়ার? কয়জন মুসলমানে খাইতে সময় নবীর সুন্নত পূর্ণ করে? খানি তো ডেইলি আছে, আমিও দুইবার তিনবার খাই, চান্স পাইলে পাঁচবার। বেটা 132 কেজি, অত বড়। পয়সা বালা আছে নি, বালা রে ভাই। কিতা অবস্থা? মাতিস না রে ভাই, বেশি নাই। ইবা 132, আব্দুল্লাহ আব্দুল্লাহ খান 60 দিন। রুটি নাইতে ই গেরাম বললাই। ঘুরবায় তো দাঁড়াই যায়, একটা বিষয়। দুঃখ লাগে, আজকে আমরা মুসলমান, না জানি ঘুম, না জানি খানি, না জানি চলা, না জানি ঘুমানি, না জানি কাপড় পিন্দা, না জানি মাতা, কুনটা হিকলাম দুইটা একটা থাকে। মাইর খাই মুসলিম। কউক্কা কয়জন মুসলমানে নবীর তরিকা দিতে পাই? আপনারা বিবেকরে জিকাউক্কা, আমি কয়জন নবীর তরিকা দিতে? আল্লার রসুলে ফরমাইছইন, তুমি ঘুমাইবার আগে ডাইন কাতে ঘুমাই। ঘুমাইবার আগে ডাইন আতরে গালর নিচে দিয়া ঘুমাই। ঘুমাইবার আগে অজু করিয়া ঘুমাই। ঘুমাইবার আগে কমসে কম পাঁচটা আমল করিয়া ঘুমাইতা। আমরা কয়জনে ঘুমাই? কোনো 1000 যুবক ভাইয়াইন থাকলে 995 জন ঘুমাইবার আগে অজু করতে শুরু করে দিত। আর এখন যে ঠান্ডার দিন আইছে, নমাজর অজু করে না, আর হেমনে অজু করতে। মসজিদর ফুরগিত গিয়া খালি পানি ছয় আর জ্বালায় আর কুচি কুচি মারি। ও তুমি রকম মাথা আছে। ও যাচ্ছে। বলে, অজু করলে লাভ অইবো কিতা? বলে, অজুরত অবস্থায় আপনে যুদি ঘুমাইন না, যুদি ঘুমর ঘরো আল্লায় ভাগ্য চক্রে মউত দিলায়, ঘুমো মরতা পারে নি? ঘুমো মউত অইতে পারে নি? আরে ভাই, মউত অইতে পারে কিতা? ঘুম তো একটা মউত। আপনে ঘুমাইবার আগে কিতা দোয়া পড়িয়া ঘুমাইতা? আল্লাহুম্মা বিসমিকা। এর অর্থ কিতা? আলিম অকলরে জিজ্ঞাসা, এর অর্থ কিতা? আল্লাহুম্মা বিসমিকা আমুতু আহইয়া, এর অর্থ অইলো, আল্লাহ, তুমার নামর উপরে মরলাম। কিতা করতে, কিতা অইছে আমার নাইলে কাম বাকি। এই একলগে 92 অইছে। ইলা বউত বেটাইন ঘুমো মরিয়া ডাক্তার অইলা। জি? এখন আল্লার হুকুমে আপনে মরি দিরা, আপনে ইখান কইরা, বাংলায় কউক্কা আর আরবিতে কউক্কা, আপনে কইরা যে, "আল্লাহ, তুমার নামর উপরে মরলাম, তুমি যুদি জিতা করো তে জিতা অইলাম।" তে তো বুঝা গেল, জানিও নি মরি গিয়া। জানিও নি মরিয়ার।